చిన్న జిల్లాలో అడ్మినిస్ట్రేషన్ పేదవర్గానికి దగ్గరికి వెళ్ళడానికి చాలా మంచి నిర్బంధ అడ్మినిస్ట్రేషన్ ఇప్పటివరకు పెద్ద పెద్ద జిల్లాలు నాకు ప్రజలకు చేరడం చాలా ప్రయత్నంగా ఉంది. దాని ద్వారా చిన్న జిల్లాలు పార్లమెంట్ నియోజకవర్గాలు చిన్న జిల్లాలు తీసుకుని ఒక మంచి ప్రక్రియని చేపట్టిన ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారికి పేదల పక్షాన వెనుకబడే ప్రాంతాల అభివృద్ధి కోరుతున్నారు. అదేవిధంగా ఆయన గ్రామ సచివాలయ వ్యవస్థ తీసుకున్న తద్వారా గ్రామాల్లో చాలా కార్యక్రమాలు పేదలకు అందుబాటులోకి వచ్చాయి. డీసెంట్రలైజేషన్లో ఆయన మంచి పాత్ర మంచి ముందడుగు తీసుకున్నారనేది చెప్పడానికి నాకు సందేహం లేదు. అదేవిధంగా చిన్న జిల్లాలకు అనేక మంది ప్రముఖులు నామకరణం చేశారు. అది కూడా మంచి పరిణామం. అదేవిధంగా తెలుగు కవి, తెలుగు భాషకు, తెలుగు సాహిత్యానికి, తెలుగు సాహిత్యం సమతావాదాన్ని ప్రతిపాదించిన మహాకవి గుర్రం జాషువా పేరు మీద ఆయన జన్మించిన నర్సరావుపేటకి గుర్రం జాషువా పల్నాడు జిల్లాగా లేకపోతే పల్నాడు గుర్రం జాషువా జిల్లాగా నామకరణం చేస్తే బాగుంటుందని చాలా కాలంగా నేను చెప్తా ఉన్నాను. ఆ విషయం కూడా నేను పరిశీలించవచ్చు చెప్తా ఉన్నాను. ఆయన మంచి సానుకూల నిర్ణయం తీసుకునే విధంగా అందరితో రిక్వెస్ట్ చేస్తాం. ముఖ్యమంత్రి గారు కలిసి కమిటీ సభ్యులు కలిసి జాషువా జిల్లా, పల్నాడు జాషువా జిల్లా, జాషువా పల్నాడు జిల్లా, పల్నాడు జాషువా ఈ రెండు పేర్లు ఏదో ఒకటి